자기들은 생각이 안 난가 보구나. 말을 못하는 부부가 있었어. 근데 그 부부가 골프를 너무 좋아하는 거야. 근데 세상에 남편이 자기가 골프를 탁 쳤는데 세상에 공이 한 번에 근육으로 쏙 들어가 버린 거야. 그러니까 어떻게 했겠어? 말을 못하잖아. 좋다라는 말을 어떻게 하냐고. 좋고 이런 거야. 좋고 남자가 좋고 남자가 딱 알아먹었지. 근데 여자가 딱 쳤는데 옆으로 슬라이스 나버렸어. 옆으로 그냥 딱 빗게 가버린 거야. 그러니까 여자는 열받잖아. 이거 뭐야? 너무나도 적나라하게 맞지? 남자는 여자는 근데 그래갖고 이 좋고만은 보면은 내가 그 생각이 나. 근데 자기들은 순수해갖고 생각이 안 나지. 나는 왜 이렇게 사람이 염세분자야 진짜. 사랑도 좋고 어디서 나는 아니지. 나는 아니지. 사랑도 좋고 명예도 좋고 시작. 사랑도 좋고 명예도 좋고 있잖아. 자기들 이 노래 배워갖고 집에 가갖고 남편 옆에다 놔놓고 사랑도 좋고 명예도 좋고 이래고 막 뭐라